มันเข้าใจยากปานนั้นบ่ ฟังธรรมะเนี่ย เข้าใจยากบ่ หรือจั่งใด หรือว่าสาเหตุที่บ่เข้าใจว่าฟังแล้วแล้วมันลืมจั่งซี้บ่ ก็เลยบ่เข้าใจ หรือว่าจั่งใด ว่ามันยากปานนั้นบ่ ฟังธรรมะเนี่ย ฮะ มันยากบ่ คือจั่งว่าง่ายอยู่นะ เอา คันซั้นก็สิเว้าเอาพื้นๆ เนาะ เอ้ย บางเทื่อนี่ เว้าให้คนที่จะเข้าใจนี่ มันก็แล้วแต่เนาะ บางคนก็เข้าใจ บางคนก็บ่เข้าใจ ก็เป็นเรื่องธรรมดาล่ะ บางเทื่อแม้แต่ผู้เว้า บางเทื่อก็บ่เข้าใจเจ้าของคือกัน แต่ว่ามันก็ขึ้นอยู่กับความใส่ใจของเฮาหั่นแหละ คันว่าเฮาใส่ใจ เฮาตั้งใจฟังจริงๆ แล้วก็ใส่ใจ บ่ได้สนกับเรื่องอื่น มันก็ค่อยเข้าใจไปเอง แต่ว่าคันเฮาแบบเหมือนว่าฝืน คันฝืนนี่ก็ มันก็บ่ค่อยอยากเข้าใจปานใด เหมือนเฮาเฮ็ดอิหยัง ซึ่งเฮาบ่ได้พอใจ บ่ได้ยินดี แต่ว่าเฮ็ดด้วยความฝืนจั่งซี้ มันก็บ่ค่อยเต็มที่ปานใด แต่คันเฮาเฮ็ดด้วยความยินดีพอใจจริงๆ น่ะ มันก็จะบ่แม่นเรื่องยาก ก็ค่อยเข้าใจ แล้วเฮาก็จะเฮ็ดได้ดีนำเนาะ อันนี้งานนี่เป็นงานทำบุญอุทิศหาบูรพาจารย์ ก็คือพระอาจารย์เจ้าอาวาสองค์ก่อนๆ ที่เพิ่นได้มีอุปการะคุณ ได้สร้างวัดสร้างวานำพาญาติโยมประพฤติปฏิบัติมา เฮ็ดบุญเฮ็ดกุศลมา วัดนี้ก็ตั้งมา 30-40 ปีเนาะ ก็ตั้งแต่รุ่นราวคราวพ่อคราวแม่ของเฮาทั้งหลายพู้นละ ผู้เพิ่นเริ่มเฮ็ดมา บางท่านบางคนก็ล้มหายตายจากไป ก็สืบทอดมาจนฮอดเฮาท่านทั้งหลายในปัจจุบัน พระอาจารย์เพิ่นก็เห็นว่าครูบาอาจารย์มีอุปการะคุณ ก็นำพาญาติโยมเฮ็ดบุญเฮ็ดกุศลประพฤติปฏิบัติ เพื่ออุทิศบุญกุศลไปหาเพิ่น แล้วเฮาท่านทั้งหลายก็ประพฤติปฏิบัติ ก็ถือว่าน้อมเป็นพุทธบูชา ธรรมบูชา สังฆบูชา ที่จริงก็ประพฤติปฏิบัติของเฮาเองล่ะ แล้วนึกถึงคำสอนของเพิ่นแล้วก็ประพฤติปฏิบัติตามนะ เบื้องต้นก็สมาทานศีล ก่อนที่จะประพฤติปฏิบัติอีหยังเนี่ยก็ต้องสมาทานศีลซะก่อน ศีลที่เฮาสมาทานไปนะ แปดข้อเนาะ จำได้หมดทุกข้ออยู่บ่ว่าแต่ละข้อน่ะ เพิ่นให้งดเว้นอันใดแน่ งดเว้นอันใดแน่ บางคนบอกว่าศีลนี่เป็นข้อห้าม ความจริงแล้วก็บ่แม่นข้อห้าม แต่ว่าเป็นข้อที่เฮาควรงดเว้น ควรงดเว้น บ่แม่นว่าห้าม คันว่าห้ามนี่ก็มันก็เหมือนกฎหมายเนาะ ห้ามเฮ็ดนั่นเฮ็ดนี่ คันเฮ็ดนี่คือผิดนั่นนี่ แต่นี่พระพุทธเจ้าเพิ่นเห็นว่า ธรรมดามนุษย์เฮาท่านทั้งหลายอยู่นำกัน ก็ควรจะมีข้อที่จะต้องประพฤติปฏิบัติต่อกัน เพื่อให้เกิดความสงบเรียบร้อย แล้วก็เห็นว่าถ้าหากว่าเฮาไปล่วงเกินข้อนี้ข้อนี้ มันก็จะเกิดโทษ ซึ่งเพิ่นก็เห็นตามหลักความเป็นจริง แล้วก็นำหลักความเป็นจริงนั้นมาเปิดเผยสู่ฟัง เพื่อให้เข้าใจ สมมุติว่าเฮ็ดแบบนี้มันเกิดโทษนะ ไผจะเชื่อฟังหรือบ่เชื่อฟังก็ตาม แต่ถ้าหากว่าตามหลักความเป็นจริงของมันคือเฮ็ดไปแล้วมันเกิดโทษ เพิ่นก็เลยเห็น ก็เลยนำมาบอก มาเปิดเผยให้เฮาท่านทั้งหลายได้ประพฤติปฏิบัติตาม สมมุติว่าเพิ่นว่า ไปจับไฟ ไปจับไฟนี่มันฮ้อน หลักความเป็นจริงของไฟมันฮ้อนแม่นบ่ แต่ว่าเพิ่นก็เห็นว่า ผู้ใดที่เพิ่นเห็นตามหลักความเป็นจริง เพิ่นก็จะบอกว่าจะไปจับเด้อ ไฟมันฮ้อน ไผจะฮู้หรือบ่ฮู้ จะเชื่อหรือบ่เชื่อก็ตาม แต่เมื่อไปจับเป็นจั่งใด มันก็ฮ้อน แม่นบ่ มันก็ฮ้อน อันนี้คือกัน เพิ่นก็เห็นตามหลักความเป็นจริงว่า ถ้าหากว่ามีการล่วงละเมิดข้อนี้ข้อนี้นี่ก็จะเกิดโทษ ศีลแปดข้อเนาะ ที่เฮาได้สมาทานไป คำว่าสมาทาน สมาทานศีลแปลว่า การถือเอาด้วยดี ภาษาบาลีว่าจะมาจากคำว่าสังกับอาทานะ อาทายะ และสมาทาน แปลว่าถือเอาด้วยดี ถือเอาแบบใด ถือเอาโดยดี ถือเอาด้วยจิตด้วยใจ เข้ามาใส่จิตใส่ใจ แล้วก็น้อมรับเพื่อที่จะไปประพฤติปฏิบัติ ที่เฮากล่าวคำว่าสมาทานศีลนะ แปลว่าข้าพเจ้าจะของดเว้นข้อนี้ข้อนี้นะ เป็นการกล่าวสัจจะวาจา กล่าวสัจจะวาจา มาที่นี่ พอกล่าวไปแล้ว กล่าวต่อหน้าพระพุทธ พระธรรม พระสงฆ์อย่างดี มีพิธีอย่างดี ครูบาอาจารย์มาเป็นสักขีพยาน คันเฮาประพฤติปฏิบัติบ่ได้ แล้วก็ไปล่วงละเมิด เป็นการขี้ตั๋วเด้บัดนี้แม่นบ่ เป็นการขี้ตั๋ว เป็นการขี้ตั๋ว เพราะฉะนั้น ข้าน้อย ภาษาลาวว่าข้าน้อยเนาะ ทางพี้ก็ข้าพเจ้า มันอาจจะปนกันหน่อยหนึ่งเด้อ ระหว่างภาษาลาวกับภาษาอีสาน แต่มันก็คล้ายๆ คือกันเนาะ พอฟังฮู้เรื่องเนาะ ฟังฮู้เรื่องอยู่บ่ ฮู้เรื่องอยู่เนาะ ว่าข้าน้อย ข้าพเจ้าจะของด จะงดเว้น จะตั้งใจงดเว้นจากการฆ่าสัตว์ นี่ก็เป็นการกล่าววาจาเป็นต่อหน้าพระพุทธ พระธรรม พระสงฆ์ แต่ถ้าเฮายังไปล่วงละเมิด ก็แสดงว่าเฮาขี้ตั๋วแล้ว เฮาขี้ตั๋วต่อหน้าพระพุทธ พระธรรม พระสงฆ์ ข้าน้อยจะบ่ฆ่าสัตว์ ข้าน้อยจะบ่ลักทรัพย์ บางคนนี่บ่เข้าใจเนาะ คำว่าเฮาสมาทานศีลก็คือความตั้งใจของเฮาเนี่ย ว่าเฮาจะตั้งใจงดเว้นข้อนี้ข้อนี้ จะงดเว้นจากการฆ่าสัตว์ จะบ่ลักทรัพย์ จะบ่ประพฤติผิด ถ้าเป็นศีลห้าก็บ่ประพฤติผิดในกาม แต่ว่านี่ศีลนี่ จะบ่ประพฤติสิ่งที่มันบ่ประเสริฐ ก็คือการร่วมหลับนอนระหว่างผู้ชายกับผู้หญิง แต่ว่าข้อห้านี่ ถ้าคู่ของเจ้าของนี่บ่เป็นหยัง แต่ว่าถ้าว่าศีลแปดนี่ก็งดเว้นจากการร่วมหลับนอนเสพเมถุนนะ จะงดเว้นจากการเว้าตั๋ว เว้าโกหกนะ จะงดเว้นจากการดื่มสุรา จะงดเว้นจากการบริโภคอาหารในเวลาวิกาล เวลาวิกาลก็ตั้งแต่เลยเที่ยงไป ก็งดเว้น สิ่งใดที่มันเป็นอาหาร ที่ชาวโลกเขาสมมุติว่าเป็นอาหาร เขานิยมกินเพื่อเป็นอาหาร มีหยังแหน่ มีพวกนม พวกโอวัลติน อิหยังต่างๆ นี่ก็ว่าถือว่าจัดเป็นอาหาร ดังนั้นก็จะฉันได้ตั้งแต่น้ำดื่มกับน้ำปานะ น้ำปานะที่เฮ็ดมาจากหมากไม้ ที่คั้นมาจากหมากไม้ มีการกลั่นกรองเอาอย่างดี แล้วก็ต้องเป็นหมากไม้ที่อยู่ในพุทธานุญาต ที่บ่ได้ห้าม ในพวกน้ำมะพร้าว พวกหยังนี่ก็บ่ได้นะ จัดเป็นอาหาร ถ้าจะให้ดีสุดเลยเพื่อตัดความลังเลสงสัยออกไปก็ฉันแต่น้ำดื่ม เอาแต่น้ำดื่มก็พอนะ เฮาก็จะบ่ผิดศีล จะงดเว้นจากการฮ้องเพลง การประคับประโคมดนตรี การฮ้องรำทำเพลง ประคับประโคมดนตรี เบิ่งการละเล่นต่างๆ งดเว้นจากการประดับตกแต่งร่างกาย อันใดนี่ประดับตกแต่งร่างกาย ฝ้ายผูกแขนจั่งซี้ ถ้าจะให้ดีสุดก็เอาออก ต่างหู สร้อยคอ แหวนนะ เป็นเครื่องประดับร่างกาย ถ้าจะให้บริสุทธิ์เราต้องเอาออก ทาแป้งทาหยังจั่งซี้นะ ก็ต้องงดเว้นข้อนี้ งดเว้นจากการนอนการนั่งในที่นอนอันสูงอันนุ่ม ที่ยัดด้วยนุ่นด้วยสำลี อันนี้ก็ต้องงดเว้น ข้อ 1 ถึงข้อ 5 นี่ เฮาท่านทั้งหลายก็สิคุ้นเคยดีเนาะ แต่พอเมื่อบวชเข้ามา ถือศีลแปดเข้ามานี่ ก็จะมีข้อประพฤติปฏิบัติที่มันละเอียดยิ่งๆ ขึ้นไป เพื่อหยัง เพื่อมันเป็นอุปการะคุณ เพื่อเกื้อกูลต่อการเจริญสมาธิภาวนา เพราะว่ายังเป็นห่วงเรื่องการกินอยู่ซี้นะ กินเพลแล้วก็ยังบ่แล้ว ยังต้องตอนบ่ายตอนแลงอีก จิตมันก็จะไปติดอยู่กับการกิน วนอยู่นำการกิน มันก็จะบ่สงบ เฮาก็ตัดมันออกไป ตัดความวุ่นวายทางใจออกไป ตัดมันออกไปเพื่อลดภ าระที่ใจเฮาจะต้องไปยึดติดไปยินดีนะ ก็ตัดตัวนี้ออกไป บ่ห่วงเรื่องการกิน หลังจากนั้นก็ตัดออกไปเรื่องการเบิ่งหนังฟังเพลงประคับประคมดนตรีการละเล่นนี้ต่างๆ ตัวนี้มันก็จะเป็นความม่วนความเพลิดเพลินนะ มันม่วนก็ม่วนตามอำนาจของกิเลสหั่นแหละเนาะ ตามอำนาจของกิเลส แต่มันบ่สงบเด้ ใจเฮามันยินดีอยู่กับความม่วนความเพลิดเพลินนะ ก็อยากเต้นอยากหยังอะไรบัดนี้เนาะ ตอนนี้เฮาก็ตัดออกไป เพื่อให้มันใจมันสงบ ตัดออกไป งดเว้นจากการประดับตกแต่งร่างกาย ตัวนี้ก็ตัดความมักสวยมักงามติดในร่างกาย ยึดติดในความสวยความงามนะ ปกติผู้หญิงนี่ก็ เรื่องประดับตกแต่งร่างกายนี่ก็เป็นที่หนึ่งอยู่แล้วเนาะ ผู้ชายนี่ก็บ่ปานใดนะ ก่อนสิออกแต่บ้านแต่เฮือนนี่ก็ โอ้ แต่งตัวเป็นชั่วโมง 2 ชั่วโมงพุ้นเนาะ บางคนเนาะ นะ เบิ่งแล้วยังบ่แล้ว แยงข้างซ้ายข้างขวาก็ยังบ่แล้ว เพิ่นยึดติดในความงามของเจ้าของเด้ อันนี้ก็บ่คัก อยากให้คนอื่นมา อยากให้คนอื่นมาชม หวัง เป็นกิเลสอย่างหนึ่งเนาะ หวังอยากให้คนอื่นมายกย่องมาชมเจ้าของ ยกย่องว่างาม อันนี้ก็บ่คัก บ่คักนะ แต่ว่าให้เฮาตัดออกไปเลย ไผจะมาเบิ่งมาแยง จะยกย่องว่างามนั่นนี่ หรือจะจั่งใดก็แล้วแต่ ตัดออกไปเลย ใจมันก็จะสงบขึ้นไปกว่าเก่าอีก จะบ่ได้ไปสนในเรื่องนั้นนะ แล้วก็ตัดเรื่องความติดในสัมผัสที่นั่งที่นอนอ่อนนุ่ม อันนี้ก็ตัดออกไปนะ พอตัดเหล่านี้ออกไป ใจมันก็จะสงบขึ้นนะ แต่ก่อนนั้นเฮาก็บ่ได้มาสน เฮาอยากเฮ็ดหยังก็เฮ็ดไป บ่ได้มีเวลามาเบิ่งเจ้าของ แต่วันนี้เฮาตัดเหล่านี้ออกไป เพื่อให้ลดภาระของจิตใจของเฮาที่มันจะต้องไปยึดติดไปหมกมุ่นกับสิ่งอื่นๆ มันก็จะมีเวลามาเบิ่งแต่เจ้าของบัดนี้ จะมีเวลามาเบิ่งแต่เจ้าของ มันก็จะเกื้อกูลต่อการเจริญสมาธิภาวนา ศีลนี่เป็นคุณธรรมขั้นพื้นฐานที่จะรองรับคุณงามความดี รองรับคุณธรรมขั้นสูงยิ่งขึ้นไป เบื้องต้นเฮาก็ต้องมีศีลซะก่อน หลังจากมีศีลแล้วก็เกื้อกูลต่อการเจริญภาวนา เจริญภาวนา เจริญจั่งใด เบิ่งลมหายใจของเจ้าของ เบิ่งลมหายใจเจ้าของ เบิ่งจั่งใด เบิ่งมันเข้า เบิ่งมันออก หายใจเข้าก็ฮู้ ก็มีความรู้สึกโตว่ากำลังหายใจเข้า หายใจออกก็มีความรู้สึกโตว่าลมมันกำลังออก ลมกำลังออกตั้งแต่ดัง แต่จมูกนะ ก็เบิ่งมัน หายใจเข้าสั้นก็ฮู้ หายใจออกยาวก็ฮู้ หายใจเข้ายาวก็ฮู้ หายใจออกยาวก็ฮู้ ก็เบิ่งมันอยู่แบบนี้นะ บ่แม่นว่าจะต้องนั่งเบิ่งอย่างเดียวเด้ การทำสมาธิ นอนก็เป็นสมาธิได้ ย่างก็เป็นสมาธิได้ ยืนก็เป็นสมาธิได้ นั่งก็เป็นสมาธิได้ เฮ็ดเวียกเฮ็ดงานก็เป็นสมาธิได้ ขอแต่ว่าเฮามีสติอยู่กับลมหายใจเข้าออก ก็เบิ่งมันอยู่จั่งซั้นนะ มันก็จะค่อยสงบไปเองนะ ค่อยสงบไปเรื่อยๆ แต่ก่อนน่ะ เฮาอาจจะบ่ได้มีเวลาที่จะไปสนใจนำมันเนาะ ก็มีเวลาสนใจเรื่องเฮ็ดเวียกเฮ็ดงานอิหยังต่างๆ ดูแลครอบครัว หาเงินหาคำ บ่ได้มีเวลามาเบิ่งเจ้าของเลยนะ บัดนี้นี่บางคนว่า โอ้ ไปนั่งโกโซคือคนบ่มีเวียกบ่มีงาน มันได้บุญจั่งใด บางคนยังมีแนวสงสัยเนาะ คือจั่งว่าคนบ่มีเวียกบ่มีงาน คือจั่งว่าคนเหงาโกโซอยู่นั่งย่างก็ โอ้ย คือคนง่วงเหงาหาวนอน ที่จริงแล้วเฮาจะได้มีเวลามาเบิ่งเจ้าของ เบิ่งหยังล่ะ เบิ่งเจ้าของ เพื่อมาสำรวจกวดกา เบิ่งความประพฤติของเฮาหั่นแหละ แต่ก่อนเฮาสนใจอยู่กับเรื่องอื่น สนใจแต่เรื่องของคนอื่น ส่งใจออกไปทางนอก เฮ็ดนั่นเฮ็ดนี่ก็บ่ได้รู้สึกว่าเจ้าของเฮ็ดผิดดอกบางเทื่อ เจ้าของมีความโลภ ความโกรธ ความหลงหลาย ก็บ่ได้รู้สึกดอก เพราะบ่ได้สนใจเด้ สนใจแต่เรื่องของผู้อื่น เรื่องของชาวบ้าน บางคนก็นินทาชาวบ้าน บ่ได้เบิ่งเจ้าของเลยเนาะ ว่าที่นี่ เฮาในช่วงนี้เนาะ เพิ่นพาประพฤติปฏิบัติ ส่ำบ่ฮอดมื้อหนึ่งดอกเนาะ เอามื้อหนึ่งกับคืนหนึ่งเนาะ มื้อเช้าก็เลิกแล้ว มีเวลาส่ำนี้ ก็ยังดี ไคกว่าบ่มีเวลาเลย ก็จะได้มานั่งเบิ่งเจ้าของนะ พอนั่งเบิ่งไปมันสงบ แล้วก็จะคิดย้อนหลัง ก็จะเห็นความประพฤติบ่ดีของเจ้าของอะนะ ความบ่เรียบร้อยทางกาย ความบ่เรียบร้อยทางวาจา ความคิดบ่ดีทางใจ ก็จะเห็นได้ว่านี่ นึกไปย้อนหลัง อันนั้นเฮาก็เฮ็ดผิดตั๊ว อันนี้เฮาก็เฮ็ด เว้าผิด เฮาก็อยากฮ้าย คิดอิจฉาริษยาคนอื่น คิดบ่ดี ก็จะมาเห็นกิเลสของเจ้าของอะนะ เห็นบางเทื่อ โอ้ ปานนี้พุ้นตั๊วเฮานี่นะ บางคนนี่ด่าเจ้าของว่าเฮานี่ชั่วปานนี้ตั๊วนี่เนาะ คิดละอายใจนะ คิดละอายใจ คิดบ่ดีกับเจ้าของ แต่ก็บ่ได้ให้เป็นทุกข์เด้อบัดนี้ แต่พอเฮาคิดว่าซั่นก็ เฮาจะตั้งใจสำรวมใหม่ ประพฤติปฏิบัติใหม่ โอ้ อันตอนกี้เฮาเฮ็ดไป เว้าให้คนอื่นก็เฉยๆ บ่ได้สนใจดอกว่าเขาจะเครียด เขาจะหยัง แต่พอมานั่งคิดย้อนหลัง โอ้ เขาอาจจะเครียดเฮาเนาะ เขาอาจสิซังเฮาเด้ เขาอาจจะรู้สึกบ่ดีกับเฮา เฮาเฮ็ดไปนี่มันเกิดโทษ ก็เริ่มย้านแล้วบัดนี้ ย้านกิเลสของเจ้าของหั้นนะ ก็จะสำรวมประพฤติปฏิบัติใหม่นะ บางคนนี่พอได้มาประพฤติปฏิบัติธรรมแล้วก็เปลี่ยนเป็นคนละคนนะ ประพฤติปฏิบัติดีเรียบร้อยทั้งกายทั้งวาจาทั้งใจ บางคนเคยขี้ดื้อก็หายขี้ดื้อ พอได้มาประพฤติปฏิบัติธรรม พอได้มีเวลามานั่งเบิ่งเจ้าของนะ มันก็ดีจังซี่แหละนะ เขาจะว่าจังใดก็เรื่องของเขาเนาะ แต่ว่าเฮาน่ะมีเวลามาเบิ่งเจ้าของ คันผู้ใดหมั่นสำรวจเบิ่งเจ้าของน่ะ มันก็จะค่อยเห็นความผิดพลาดของเจ้าของ พอเห็นแหละ เห็นอันใดมันผิดพลาด มันบ่เรียบร้อยก็เฮ็ดใหม่ ประพฤติปฏิบัติใหม่ ให้มันถูกต้อง ให้มันดีงาม ก็จะกลายเป็นคนที่เป็นตาฮักเป็นตาแพงขึ้นมาทันทีเด้อบัดนี้เนาะ ก็ปรับเปลี่ยนใหม่ คันผู้หลักผู้ใหญ่ก็จะเป็นที่เคารพของคนอื่น เป็นที่ฮักแพงของคนอื่น สูงขึ้นไปกว่าหั้นบัดนี้เนาะ มีเวลาได้มาเบิ่งแล้วก็เกิดสติเกิดปัญญาเห็นตามความเป็นจริง โดยเฉพาะมาพิจารณาเบิ่งร่างกายสังขารของเจ้าของนะ โดยเฉพาะผู้เฒ่า ผู้หนุ่มนี่ก็จะยังเพลิดเพลินอยู่ ยังหลงยังประมาทกับวัยเจ้าของอยู่ว่ายังแข็งแรง แต่สำหรับผู้เฒ่านี่นะ ผู้เฒ่านี่ก็คันได้มีเวลามาเบิ่งพิจารณาร่างกายสังขารของเจ้าของ ตั้งแต่ก่อนนี่ เฮาก็ยังแข็งแรง ยังเป็นหนุ่ม ยังเป็นสาว มีเหื่อมีแฮง แข็งแรง ผิวหนังเต่งตึง ตาดี หูดี ความจำดี เอ๊ะ ซุมื้อนี้มันบ่คือเก่าแล้วตั๊วนี่เนาะ มันเปลี่ยนไป เบิ่งกาลเวลาคือจั่งว่าแป๊บเดียว เปลี่ยนไปแล้ว เฒ่าแล้ว บ่คือเก่าแล้ว อีกจักหน่อยก็สิตายตั๊วนี่เนาะ ก็จะเริ่มบ่มีความประมาทเด้อบัดนี้เนาะ เวียกงานอันใดที่เฮ็ดบ่เรียบร้อยก็ฟ้าวขวนขวาย บุญกุศลอันใดที่บ่ทันได้กระทำก็ฟ้าวเฮ็ด บาปกรรมอันใดที่ยังเลิกยังละบ่ได้ก็จะฟ้าวเลิกฟ้าวละ ไปจนถึงว่า เห็นว่า โอ้ ร่างกายสังขารของคนเฮานี่มันบ่เที่ยงแท้แน่นอนตั๊วเนาะ แต่ก่อนก็บ่เป็นแนวนี้ บัดนี้ก็เป็นไปหลายต่างแล้ว บ่คือเก่าแล้วนะ ก็จะมาเปรียบเทียบอดีตกับปัจจุบัน เห็นความเปลี่ยนแปลง ความบ่เที่ยงแท้แน่นอนของร่างกายสังขาร ก็จะบ่มีความยึดมั่นถือมั่น ถอนความยึดมั่นถือมั่นไปได้ จนว่าค่อยถอนไปทีละเล็กทีละน้อย กิเลสที่มันละเอียด มันนอนเนื่องอยู่ในจิตในใจ เลิกๆ ในจิตในใจของเฮานะ ก็จะค่อยถอนไปได้เองนะ จนถึงว่าบางคนนี่ถอนไปได้จนบรรลุธรรมพู้นล่ะเนาะ บรรลุธรรม เป็นพระโสดาบัน พระสกิทา อนาคา หรือเป็นพระอรหันต์ไป หรือบ่ได้บรรลุ แต่ก็เป็นอุปนิสัยไปในภพหน้าชาติหน้า คอยสั่งสมไปเรื่อยๆ เนาะ ก็เว้าอธิบายสู่ฟังในเบื้องต้นส่ำนี้ เพราะว่าเฮามีกิจกรรมหลายอีกเนาะ แล้วก็ย้านผู้เฒ่าปวดขา นั่งนานปวดขาอยู่บ่ ปกติอาตมาไปเทศน์นี่ อย่างต่ำนี่ 1 ชั่วโมงเด้ อย่างกลางนี่ 2 ชั่วโมง บางเทื่อก็นั่งเทศน์ 3 ชั่วโมงเด้ เจ้าของนี่ปวดบ่ อันนี้ตอนเทศน์นี่บ่ปวด มันบ่ได้ไปสนใจนำขา แต่พอเทศน์แล้วสิลงจากธรรมาสน์แหละ ขานี่มันมึนเมิดเนาะ อันนี้เอาเบาๆ เนาะ เอาเว้าแนะนำในเบื้องต้น ให้เฮาท่านทั้งหลายพอได้เป็นแนวทางในการประพฤติปฏิบัตินะ สมาทานศีลแล้วก็ตั้งใจรักษาตามนั้นแหละ คันเฮาตั้งใจรักษาได้บัดนี้ เฮาจะได้บำเพ็ญสัจจะบารมี เพราะเฮากล่าววาจาต่อหน้าพระพุทธพระธรรมพระสงฆ์ได้ว่าจะของดเว้นข้อนี้ ข้อนี้ ข้อนี้ แล้วเฮาเฮ็ดได้นั่นก็เป็นการรักษาสัจจวาจา ก็จะเป็นบำเพ็ญสัจจะบารมี บำเพ็ญหยังอีกวะนี่ บำเพ็ญขันติบารมี ความอดทนเด้ โอ้ จากแต่ก่อนเฮาบ่ได้มาสมาทานศีลแปดนั่นนี่ เลยเที่ยงไปอยากกินหยังก็กิน อยากเบิ่งหนังฟังเพลงก็เบิ่ง แม่นบ่ อยากทาแป้งแต่งตัว อยากจะได้ก็เฮ็ด อยากนอนที่นั่งที่นอนอันนุ่มอันหยังก็อยู่บ้านอยู่เฮือนก็สบาย อยากเฮ็ดหยังก็เฮ็ดตามใจ แต่วันนี้เฮาต้องมาฝึกเจ้าของ มาอดทนแล้วบัดนี้ บางเทื่อใจมันอยากเฮ็ด แต่ว่าเฮาก็บ่เฮ็ดไปตามมัน ก็อดทนนะ ก็ได้บำเพ็ญขันติบารมี ฝึกความอดทน ได้บำเพ็ญวิริยะบารมี ความภาคเพียรพยายามเบิ่งจิตเบิ่งใจเจ้าของมีความเพียร ก็ได้บำเพ็ญบารมีหลายอย่าง ถ้าเฮาเฮ็ดได้ เป็นสัจจะบารมีนะ โดยเฉพาะสัจจะนี่ทำให้เป็นคนที่น่าเชื่อถือ อนาคตบัดนี้ผลมันเป็นจั่งใด เป็นผู้มีวาจาศักดิ์สิทธิ์ เว้าหยังก็จะมีแต่คนเชื่อ คนที่มักขี้ตั๋วนี่ สังเกตเบิ่งเนาะ เว้าไปไผก็บ่เชื่อ ลูกหลานก็บ่เชื่อ แต่ว่าคันมีสัจจะบัดนี้ เว้าอันใดก็เฮ็ดตามที่เว้านะ อันนี้คือการเฮาก็รักษาสัจจะที่เฮาได้กล่าววาจาไป มันก็จะเป็นสัจจะบารมี เป็นผู้มีวาจาศักดิ์สิทธิ์ เว้าหยังก็มีแต่คนเชื่อเด้อบัดนี้เนาะ ตัวเป็นบุญเป็นกุศลมันเป็นอยู่แล้ว เฮารักษานี่ระลึกถึงบุญกุศลได้ ใกล้ตาย เคยรักษาศีล เป็นผู้มีศีลบริสุทธิ์ก็บ่ตกต่ำแน่นอนนะ แล้วบัดนี้ออกจากนี้ไป เฮาเฮ็ดนั่นเฮ็ดนี่ก็มีแต่ว่ามีสติ เบิ่งลมหายใจเข้าออก เฮ็ดหยังก็มีสติ รู้สึกโตตลอดนะว่าเฮากำลังเฮ็ดหยัง ทำหยัง หรือว่าอารมณ์ใดที่มันชัดเจน เฮาก็เอาสติไปอยู่กับเสียงที่มันได้ยินชัดเจน หรือว่าความรู้สึกอื่นๆ ที่มันชัดเจน หลังจากนั้นก็ดึงกลับมาหาเจ้าของคือเก่า ก็เบิ่งลมหายใจเข้าออก ก็เบิ่งมันไปอยู่เรื่อยๆ แบบนี้ ใจมันก็จะค่อยสงบไปเอง คันเฮาควบคุมลมหายใจของเฮาให้มันอยู่ในปกติ ใจมันก็จะสงบไปเอง สังเกตเบิ่ง คนที่ลมหายใจบ่ปกติเป็นจั่งใด เด็กน้อย อันเวลาเด็กน้อยมันสิไห้หั้นนะ แม่นบ่ เด็กน้อยมันสิไห้ ก่อนมันสิไห้เป็นจั่งใด ก็ลมหายใจมันปกตินะ มันก็ไห้แล้วบัดนี้เนาะ เวลาเฮาเกิดความโกรธ ความอยากฮ้ายนะ ลมหายใจ อยากฮ้าย นั่นก็ลมหายใจบ่ปกตินะ ใจมันก็บ่ปกติ บัดทีนี้เวลาเฮาเกิดความโกรธ ความอิหยังก็ตาม ความเศร้า ความหยังก็ตาม คนที่ทุกข์ใจเนาะ นั่งอยู่ก็ โอ้ย ถอนหายใจ นะ แสดงว่ามีสภาพจิตใจมันบ่ปกติแล้ว มันแสดงออกมาทางลมหายใจ เฮาก็พยายามประคับประคองลมหายใจให้มันอยู่ปกติ หายใจเข้าออก คอยหายใจเข้าออก หายใจออก หายใจเข้าตามปกตินะ สภาพจิตใจมันก็จะค่อยปกติไปเอง มันจะค่อยสงบไปเอง แล้วก็มีสติอยู่แบบนี้เนาะ อ้าว กะกล่าวธรรมะไว้เป็นแนวทาง ให้เฮาท่านทั้งหลายได้ประพฤติปฏิบัติในเบื้องต้น อนุโมทนาบุญกับพ่อใหญ่แม่ใหญ่ทั้งหลาย ญาติโยมทั้งหลาย ได้มาร่วมกันเจริญบุญเจริญกุศล สมาทานศีล ฟังเทศน์ฟังธรรม ประพฤติปฏิบัติธรรม เจริญภาวนา